ޑީޕީއެސް ޓެލެކްލާސް. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه أجمعين. ގްރޭޑް 5ގެ ޢިބާދާތްބައިގެ ފުރަތަމަ ފިލާވަޅަކީގަ އަނެއްކާވެސް މި ބައްދަލުކުރީ ތިޔަ ދަރިވަރުންގެ ޓެލެކުލާހަށް. ހުރިހާ ދަރިވަރުން ވެސް އިސްލާމް މި މާއްދާއަށް ތައްޔާރުވުމުގެ ގޮތުން ފަންސޫރު، ފޮތެއް އަދި ގަލަމާ އެކީގަ ތިބުމަށް ދަންނަވަން. ފިލާ ފެށުމަށް ކުރިން ހިނގާ ހުރިހާ ދަރިވަރުން ވެސް ދުޢާ ކިޔާލަމާ. قال رب اشرح لي صدري ويسر لي أمري واحلل عقدة من لساني يفقهوا قولي. ކޮބާ ދަރިވަރުން، މިއަދު ކިތައް ނަމާދު ކޮށްލެވިއްޖެތަ؟ މާޝާﷲ، ހާދަ ރަނގަޅޭ. ތިޔާގެ ތެރެއިން ފިރިހެން ކުދިން ދަނީ މިސްކިތަށް ދޯ؟ ތިޔަ ދަރިވަރުން މިސްކިތަށް ދާއިރު ކިހާ ސަމާލުކަން ދޭ ރަނގަޅަށް ނަމާދު ކޮށްލުމަށްޓަކާ؟ ހާއްސަކޮށް ސަފުގަ ހުންނައިރު ކިހިނެއް ހުންނަނީ؟ ރަނގަޅަށް ހުރެވޭކަން ގަބޫލު ކުރަންތަ؟ އަދި ނަމާދުކޮށް ނިމުނީމަ ލިބިގެންދަނީ ކިހާ ސަވާބެއްކަން ތިޔަ ދަރިވަރުންނަށް އިނގޭތަ؟ އަދި ނަމާދުގެ ތެރޭގަ އަހަރުމެންނަށް ލިބެނީ ކޮންކޮން ފައިދާތަކެއް؟ މި ހުރިހާ ޖަވާބެއް މިއަދުގެ ފިލާވަޅުން ލިބިގެންދާނެ. ހުރިހާ ދަރިވަރުންވެސް ވަރަށް ރަނގަޅަށް އަޑުއަހާލައްޗޭ. ކޮބާ ތައްޔާރުތަ؟ ކޮބާ ދަރިވަރު، ދެން ހިނގާ އަވަހަށް ފިލާވަޅައިން ކުރިއަށްދަމާ ދޯ؟ މިއަދުގެ ފިލާވަޅުގެ ފުރަތަމަ މަސައްކަތަކީ، ސޯ ހަވާލުކުރާ ތަސްވީރަށް ވިސްނައިގެން ދުވަހުގެ ސުރުޚީ ހޯދާލުން. ފުރަތަމަ ތަސްވީރުގަ މިއޮތީ ކުޑަ ގުރޫޕަކާ ބޮޑު ގުރޫޕެއް. ތިޔަ ދަރިވަރުން މި ތަސްވީރަށް ވިސްނާލާއިރު، ވިސްނާލަންވީ ކުޑަ ގުރޫޕާ ބޮޑު ގުރޫޕަށް އިސްލާމްދީނުގަ ބޭނުން ކުރާ ނަން. އެއަށްފަހު މިއޮތީ ޕްލަސް ފާހަގައެއް. ދެން މިއޮތީ ނަމާދު ކުރަމުންދާ މަންޒަރު. ދެން މިއޮތީ އީކުއަލް. އެހެންމަ މި ދެ ފޮޓޯއަށް ވިސްނާލާގެން ތިޔަ ދަރިވަރުން ނިކަން ބުނެބަލަ، ސޯ މިއަދު ނަގާދޭން މިއުޅޭ ފިލާވަޅުގެ ސުރުޚީ. ކޮބާ ދަރިވަރު، މިހާރު އެނގިއްޖެދޯ މިއަދު ސޯ ނަގާދޭން މިއުޅެނީ ކޮން ފިލާވަޅެއްކަން؟ މާޝާﷲ. މިއަދު ސޯ ނަގާދޭން މިއުޅެނީ ޖަމާޢަތުގަ ނަމާދު ކުރުން. އެހެންމަ މި ފިލާވަޅާގެން ކުރިއަށް ދާނަން. ދެން ހިނގާ މިއަދުގެ ފިލާވަޅަށް ދިއުމުގެ ކުރިން، މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ ކޯއްޗެއްކަން ބަލާލަމާ. މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ދަސްކުރާނީ ނަމާދުގެ ޖަމާޢަތަކީ ކޮބާކަމާ، ނަމާދު ވަގުތުން ފަސްކުރުމުގެ ޢުޛުރުތައް ބަޔާންކުރަން. އަދި މިއަދުގެ ފިލާވަޅުން ތިޔަ ދަރިވަރުން ކާމިޔާބުވާނީ ނަމާދުގެ ޖަމާޢަތަކީ ކޮބާކަމާ، ނަމާދު ވަގުތުން ފަސްކުރުމުގެ ޢުޛުރުތައް ބަޔާންކުރަމުން. މިކަން ސޯޔަށް ޔަގީންވާނީ ސޯ ހަވާލުކުރޭ މަސައްކަތް ރަނގަޅަށް ފުރިހަމަކޮށް ނިންމާލުމުން. ކޮބާ ދަރިވަރުން، ދެން ހިނގާ އަވަހަށް ލަސްނުކޮށް މިއަދު ފިލާވަޅައިން ކުރިއަށްދަމާ. މިއަދު ފިލާވަޅު ފުރަތަމަ ހިއްސާ މިކޮށްލަދެވެނީ ޖަމާޢަތަކީ ކޮބާކަން. އަޅެ ތިޔަ ދަރިވަރުން ނިކަން ބުނެބަލަ، ޖަމާޢަތަކީ ކޮބާ؟ ޖަމާޢަތަކީ އެއީ ދެމީހުން ނުވަތަ އެއަށްވުރެ ގިނަ މީހުން. އެހެންވެ ޖަމާޢަތުގެ ކުޑަ މިންވަރަކީ ދެމީހުން. ދެން ދެމީހުންނަށްވުރެ ގިނަވެއްޖިއްޔާ އެބަވޭ ހަމަ ޖަމާޢަތަކަށް. އެމަ އެންމެ މީހަކަށެއް ނުކިޔާނެ ޖަމާޢަތެއް. ދެން މި ހިއްސާކޮށްލަނީ ޖަމާޢަތުގަ ނަމާދަކީ ކޮބާކަން. ޖަމާޢަތުގެ ނަމާދަކީ އެއީ އެއްތަނެއްގަ އެއް އިމާމެއްގެ ފަހަތުގަ ސަފު ހަދައިގެން ޖަމާޢަތުގަ ނަމާދުގެ ފަރުޟު އަދާކުރުން. އެމަ އެއް އިމާމް، އެ ނަމާދު ކޮށްދޭ މީހާޔަށް މި ކިޔަނީ އިމާމް. ފަހަތުގަ ސަފު ހަދައިގެން އިމާމެއްގެ ފަހަތުގަ ދެން ހުންނަ އެންމެންނަށް މި ކިޔަނީ މައުމޫމު. އެމަ އެއްތަނެއްގަ އެއް އިމާމެއްގެ ފަހަތުގަ ސަފު ހަދައިގެން ޖަމާޢަތުގަ ނަމާދުގެ ފަރުޟު އަދާކުރުމަށް މި ކިޔަނީ ޖަމާޢަތުގެ ނަމާދޭ. އެމަ މިހާރު ސޯ އުއްމީދު ކުރަން ޖަމާޢަތަކީ ކޮބާކަމާ، އަދި ޖަމާޢަތުގެ ނަމާދަކީ ކޮބާކަން ތިޔަ ދަރިވަރުންނަށް ވަރަށް ރަނގަޅަށް އެނގެންދާނެކަން. ދެން މިއޮތީ ޖަމާޢަތުގެ ނަމާދުގެ ސަވާބު. ތިޔަ ދަރިވަރުން އިނގޭތަ ޖަމާޢަތުގަ ނުވަތަ ވަގުތު ޖަމާޢަތުގަ ބައިވެރިވެއްޖެކަމަށް ވާނަމަ ލިބޭނީ ކިހާ ސަވާބެއްކަން؟ ކިތައް ސަވާބު ލިބޭނެ؟ މާޝާﷲ. ހިނގާ ބަލާލަމާ. ޖަމާޢަތުގަ ކުރާ ނަމާދު އެކަނިހުރެ ކުރާ ނަމާދަށްވުރެ 27 ދަރަޖަ، 27 ދަރަޖަ އިތުރުވެގެން ދާކަމަށް ކީރިތި ރަސޫލާ ޙަދީޘް ކުރައްވާފަވޭ. އެހެންމަ ޖަމާޢަތުގަ ބައިވެރިވީމަ އެބަ ލިބެޔޭ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ 27 ދަރަޖަ އިތުރުވެގެންވާ ސަވާބު. އެހެންމަ އެކަނި ކުރުމަށްވުރެ ރަނގަޅީ ޖަމާޢަތުގަ ކުރުން. އެހެންމަ އެކަނި ކުރުމަށްވުރެ ޖަމާޢަތުގަ ބައިވެރިހުރެ ނަމާދު ކޮށްފިކަމަށް ވާނަމަ، އެފަރާތަކަށް އެބަ ލިބިގެންދޭ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ ޖަމާޢަތުގަ ކުރާ ނަމާދަށް 27 ދަރަޖަ އިތުރުވެގެންވާ ސަވާބު. އެހެންމަ ސޯ އުއްމީދު ކުރަނީ ހުރިހާ ކުދިންވެސް މިއަދަށްފަހު ވީހާވެސް ބޮޑަށް ޖަމާޢަތުގަ ނަމާދު ކުރުމުގަ ޝައުގުވެރިވެ އެގޮތުގަ ދެމިހުންނާނެ ކަމަށް. އެހެންމަ މިހާރު މި ބުނެދެވުނީ ޖަމާޢަތުގެ ނަމާދުގަ ލިބޭ ސަވާބު. އެހެންމަ ޖަމާޢަތުގެ ނަމާދުގަ ލިބޭ ސަވާބަކީ ކޮބަހޭ ބުނެފިކަމަށް ވާނަމަ ބުނަންޖެހޭނެއީ އެކަނި ހުރެ ކުރާ ނަމާދަށްވުރެ 27 ދަރަޖަ އިތުރުވެގެންވާކަން. ދެން ސޯ ހިއްސާކޮށްލަދޭނީ ނަމާދުގަ ސަފު ހަދާނެ ގޮތް. ތިޔަ ދަރިވަރުން ނަމާދުގަ ޖަމާޢަތުގަ ބައިވެރިވާއިރު، އެއްވެސް ވަރަކަށް ސަފު ހެދުމުގަ ސަމާލުކަމެއް ދޭތަ؟ ނޫނީ، ތިޔަ ދަރިވަރުން ތި ހުރެވެނީ ނަމާދުގަ ރަނގަޅަށް ސަފުގަ ބައިވެރިކަމަށް ގަބޫލު ކުރަންތަ؟ އެހެންމަ މިއަދު ސޯ ހިއްސާކުރެވޭ މައުލޫމާތަށްފަހު، ނަމާދުގަ ސަފު ހަދާއިރު ނުވަތަ ނަމާދުގަ ސަފުގަ ހުންނައިރު، ތިޔަ ދަރިވަރުން ހުންނަންޖެހޭނީ ވަރަށް ރަނގަޅަށް. އެހެންމަ އުއްމީދު ކުރަނީ ލިބޭ މައުލޫމާތުގެ ބޭނުން ހެޔޮގޮތުގަ ހިފާގެން އަމަލީ ގޮތުން އެކަން ދައްކާދޭނެ ކަމަށް. އެހެންމަ މިހާރު މިއުޅެނީ ނަމާދުގަ ސަފު ހަދާނެ ގޮތް ކިޔާދޭން. އެހެންމަ ޖަމާޢަތުގަ ސަފު ހަދަން ފަށާނީ އިމާމް މީހާގެ ކަނާތް ފަރާތުން. އެހެންމަ އަބަދުވެސް ނަމާދު ކޮށްދޭން ހުންނާނީ އެންމެ މީހެއް، އެ މީހަށް މި ކިޔަނީ އިމާމް. ދެން އެއަށްފަހު ޖެހިގެން ހުންނަ މީހާ ހުންނާނީ ވާތް ފަރާތުގަ. ފުރަތަމަ އިމާމް މީހާގެ ކަނާތް ފަރާތުގަ ހުރި މީހާ ކައިރިން ދެން ސަފުގަ ހަދާ މީހާ ބައިވެރިވާނީ ކަނާތުގަ ހުރި މީހާގެ ވާތް ފަރާތުގަ. އެގޮތަށް އިމާމް މީހާގެ ކަނާތް ފަރާތުންނާ ވާތް ފަރާތުން ސަފުތައް އެތުރެމުން ގެންދާނެ. ދެން ސަފުތައް ބަހައްޓަންވާނީ ސީދަލަށް. ތިޔަ ދަރިވަރުން ހަނދާން ހުންނާނެ އިމާމް މީހާ ގަމަތްދީ ނިމުނީމަ ހަނދާން ކޮށްދޭނެ ސަފުތައް ސީދަލަށް ބަހައްޓާ އަދި ކޮނޑާ ކޮނޑު ފަޔާ ފާ ޖައްސާގެން ރީއްޗަށް ސަފުގަ ހުރުމަށް. އަދި ދެމީހެއްގެ މެދުގަ ހުސްތަން އޮވެގެން ނުވާނެ. ކީއްވެ މި ޕޮއިންޓުގަ މިގޮތަށް ފާހަގަކޮށްފަ މިވަނީ؟ ދެމީހެއްގެ މެދުގަ ހުސްތަން އޮވެގެން ނުވާނެކަން ތިކުދިން އެނގޭތަ؟ އެއީ ހުސްތަން އޮވެއްޖެ ކަމަށް ވާނަމަ، ޝައިޠާނާގެ ވަސްވާސް ގަދަވެގެން ދާނެ. އެހެންމަ ކޮނޑާ ކޮނޑު ފަޔާ ފާ ޖައްސާގެން އެއްވެސް ހުސްތަން ނެތްކަމަށް ވާނަމަ، އިބިލީސަށް ނުވަތަ ޝައިޠާނާޔަށް ވަސްވާސް ދޭން ވަރަށް އުނދަގޫވާނެ. އެހެންމަ ބައެއް ކުދިން ސަފުގަ ހުންނައިރު، ވަރަށް ބޮޑަށް ޖާގަ ދޫކޮށްލާފަ، އެއްފައި މައްޗަށް ކޮޅަށް ހުރެފަ ވާނުވާއެއް ނޭނގި، ފަރާތް ފަރާތް ބަލާކަމަށް ސޯއަށް ފާހަގަވޭ. އެހެންމަ ސޯ އުއްމީދު ކުރަނީ ދެން ނަމާދުގަ ބައިވެރިވާއިރު، ހާއްސަކޮށް ޖަމާޢަތުގަ ނުވަތަ ސަފެއްގަ ބައިވެރިވާއިރު މިގޮތަށް ސަމާލުކަން ދޭނެ ކަމަށް. އެހެންމަ މި ކިޔާދެވުނީ ނަމާދެއްގަ ސަފު ހަދާނެ ގޮތް. މިސާލަކަށް، ތިން ކުދިންގެ ޖަމާޢަތެއް. ކިހިނެއްބާ ނަމާދުގަ ސަފު ހަދާނީ؟ އެހެންމަ އަބަދުވެސް ނަމާދު ކޮށްދޭން ހުންނަން ޖެހޭނީ އެކަކު. ބާކީ ހުންނާނީ ދެމީހުންނެއް ނޫންދޯ؟ އެހެންމަ މިގޮތަށް ސަފުތައް ހަދަމުން ގެންދާނީ. ހިނގާބަލަ ދެކުދިންނަށް ޖަމާޢަތެއްގަ ބައިވެރިވެއްޖެ ކަމަށް ވާނަމަ ކަންތައް ކުރަން ޖެހޭނީ ކިހިނެއްކަން. ތިޔަކުދިން އިނގޭތަ؟ އަބަދުވެސް ނަމާދު ކުރަން ހުންނަން ޖެހޭނީ އެކަކު. ދެން ހުންނަން ޖެހޭނީ ޖަމާޢަތުގެ ބައިވެރިވާ މީހާ. އެހެންމަ ދެމީހުން ސަފު ހަދާ ކަމަށް ވާނަމަ، ނުވަތަ ދެމީހުންގެ ޖަމާޢަތެއްގަ ވާނަމަ، އިސްވެ އެކަކު ހުންނަން ޖެހޭނީ ނަމާދު ކުރުމަށްޓަކާ. އެއީ އިމާމް މީހާ. ދެން ދެވަނަ ހުންނަ މީހާ ހުންނަން ޖެހޭނީ އޭނާގެ ކަނާތް ފަރާތުގަ ތަންކޮޅެއް ފަހަތުގަ. އެއަށްފަހު އެހެން ހުއްޓައި ތިންވަނަ މީހަކު ކިހިނެއް ހަދާލާނީ؟ އެ ތިންވަނަ މީހާ ބޭނުންވަނީ އެ ދެމީހުންނާ އެކީގަ ޖަމާޢަތުގަ ބައިވެރިވެދާން. ކިހިނެއްބާ ހަދާލާނީ؟ ވަރަށް ރަނގަޅު. ތިންވަނަ މީހާ ޖެހޭނީ އިމާމް މީހާ ކަނާތް ފަރާތުގަ ހުރި މީހާއަށް އިޝާރަތްކޮށްލަން. އޭރުން އޭނާ ތިން ތިންވަނަ މީހާ އެއްވަރަށް ފަހަތަށް ޖެހިލާނެ ނުބަލާ. އެހެންމަ މިގޮތަށް ސަފުތައް ހަދަމުން ގެންދާނެ. ސޯ އުއްމީދު ކުރަން ވަރަށް ރަނގަޅަށް މިހާރު ނަމާދުގަ ސަފު ހަދާނެ ގޮތް އެނގެން ދާނެ ކަމަށް. ދެން ސޯ ހިއްސާ ކޮށްލާދޭނީ އަހަރެމެން ކުރެވޭ ނަމާދުތައް ބެހިގެންވާ ބައިތަކަށް. އަހަރެމެންނަށް ކުރެވޭ ނަމާދުތައް ބެހިގެންވަނީ ތިން ބަޔަކަށް. ފުރަތަމަ ބަޔަކީ ހަމައެކަނި ޖަމާޢަތުގަ ކުރެވޭ ނަމާދުތައް. މި ނަމާދުތައް ނުކުރެވޭނެ ފަހަކުން ވެސް އަދި ވަކިންނެއްވެސް. މި ނަމާދު ކުރެވޭނީ ހަމައެކަނި އެ ޖަމާޢަތުގަ. ހިނގާބަލަ، ހަމައެކަނި ޖަމާޢަތުގަ ކުރެވޭ ނަމާދުތަކަކީ ކޮބާކަން ބަލާލަމާ. ފުރަތަމަ މިއޮތީ ހުކުރު ނަމާދު. ހުކުރު ނަމާދަކީ މީ ހަފްތާއަކު އެއްފަހަރު އަހަރެމެންނަށް ބައްދަލުކުރާ ނަމާދެއް. މި ނަމާދު ކުރާނީ މެންދުރު ވަގުތު. މި ނަމާދުގަ ނަމާދު ކުރުމުގެ ކުރިން ހުތުބާއެއް ކިޔާނެ. އެއަށްފަހު މި ނަމާދުގަ ކުރާނީ ދެ ރަކުޢަތް. މެންދުރު ނަމާދު ވަގުތު ވީ ކަމުގަ ވިޔަސް މި ނަމާދުގަ ރަކުޢަތްތަކުގަ ސޫރަތް ކިޔަވާނީ ބާރަށް އަޑު ހަރުކޮށް. ހަމައެކަނި ޖަމާޢަތު ކުރެވޭ އަނެއް ނަމާދަކީ ދެ ޢީދު ދެ ނަމާދު. އެއީ ބޮޑު ޢީދާ ކުޑަ ޢީދު ނުވަތަ އަޟްޙާ ޢީދު ނަމާދާ ފިޠުރު ޢީދު ނަމާދު. މި ނަމާދު ކުރާނީ ފިޠުރު ޢީދު ނުވަތަ އަޟްޙާ ޢީދު ދުވަހުގެ ހެނދުނު ވަގުތު. މީ ސުންނަތްވެގެންވާ ނަމާދެއް. މި ނަމާދުވެސް ކުރެވޭނީ ޖަމާޢަތުގަ. މި ނަމާދުގަ ތަކުބީރު ކިޔާނެ، އަދި އެއަށްފަހު ދެ ރަކުޢަތްކޮށް ނިމުނީމަ ހުތުބާއެއް އިއްވާލަދޭނެ. ދެން ޖަމާޢަތުގަ ކުރެވޭ ނަމާދަކީ ކޭތަ ނަމާދު. އަހަރެމެން ދެ ކޭތަ ނަމާދެއް ކުރާނެ، އެއީ ހަނދު ކޭތަޔާ އިރު ކޭތަ. އިރު ކޭތަ ނަމާދު ކުރާނީ ދުވާލު ވަގުތު، ހަނދު ކޭތަ ނަމާދު ކުރާނީ ރޭގަނޑު ވަގުތު. އެމަ ކޭތައެއް ހިފާކަމަށް ވާނަމަ އިޢުލާނު ކުރާނެ މިއަދުގެ ނުވަތަ މިރޭގެ ވަގުތެއްގަ ކޭތަ ނަމާދު ކުރެވޭނެކަން. އެމަ ކޭތަ ނަމާދު ކުރާނީ ދެ ރަކުޢަތް، އަދި ކޭތަ ނަމާދު ކޮށް ނިމިގެން ވެސް ހުތުބާއެއް ކިޔާނެ. ދެން މިއޮތީ އިސްތިސްޤާ ނަމާދު. އިސްތިސްޤާ ނަމާދަކީ ވެސް ހަމައެކަނި ޖަމާޢަތުގަ ކުރެވޭ ނަމާދެއް. މި ނަމާދު މި ކުރަނީ ހަނަފަސްކަމާ ފެނުގެ ދަތިކަން އަހަރެމެންނަށް ކުރިމަތިވީމަ، އެ ނިޢުމަތް އަހަރެމެންނަށް ލިބުމަށްޓަކާ. އެގޮތުން އިސްތިސްޤާ ނަމާދުގަސް ކުރާނީ ދެ ރަކުޢަތް. އިސްތިސްޤާ ނަމާދު ކޮށް ނިމުނީމާވެސް ހުތުބާއެއް ކިޔާނެ. ދެން މިއޮތީ ހަމައެކަނި ޖަމާޢަތުގަ ކުރެވޭ ނަމާދަކީ ކަށު ނަމާދު. މީ ދިރިތިބި މަރުވެފަވާ މީހާގެ މައްޗަށް ކުރާ ނަމާދެއް. މި ނަމާދުގަ ހަމައެކަނި އޮންނާނީ ހަތަރު ތަކުބީރު. ފުރަތަމަ ތަކުބީރުގަ މި ޖެހެނީ ފާތިޙާ ސޫރަތް ކިޔަން. ދެވަނަ ތަކުބީރުގަ މި ޖެހެނީ ކީރިތި ރަސޫލާ މުޙައްމަދު ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ މައްޗަށް ޞަލަވާތް ކިޔަން. ތިންވަނަ ތަކުބީރުގަ މި ޖެހެނީ އެ މައްޔިތާގެ މައްޗަށް ހެޔޮ ދުޢާ ކޮށްދޭން. ހަތަރުވަނަ ތަކުބީރުގަ މި ޖެހެނީ ސަލާމް ދޭން. އެމަ ކޮޅަށް ހުރެގެން ހަތަރު ތަކުބީރުގެ މައްޗަށް ކުރާ ނަމާދެއް މީ ކަށު ނަމާދަކީ. އެމަ ހަމައެކަނި ޖަމާޢަތުގަ ކުރާ ނަމާދުތަކުގެ އަދަދަކީ ފަހެއް. ހުކުރު ނަމާދު، ދެ ޢީދު ދެ ނަމާދު، ކޭތަ ނަމާދު، އިސްތިސްޤާ ނަމާދު އަދި ކަށު ނަމާދު. ދެން މިއޮތީ އަހަރެމެންނަށް ކުރެވޭ ނަމާދުތައް ބެހިގެންވާ ދެވަނަ ބައި. ދެވަނަ ބަޔަކަށް މިއޮތީ ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދުތައް. މީ ޖަމާޢަތުގައިވެސް ކުރެވިދާނެ، އަދި ވަކިން ހުރެވެސް ކުރެވިދާނެ. ހިނގާބަލަ، ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދުތަކަކީ ކޮބާކަން ބަލާލަމާ. ފުރަތަމަ މިއޮތީ ފަރުޟު ފަސް ނަމާދު. ފަރުޟު ފަސް ނަމާދަކީ އެއީ ރެޔާ ދުވާލު އަހަރެމެން ކުރާ ނަމާދުތައް. ފަތިސް، މެންދުރު، ޢަޞްރު، މަޣްރިބް އަދި ޢިޝާ ނަމާދު. އެމަ މީ ކޮންމެ ނަމާދެއްވެސް ޖަމާޢަތުގައިވެސް ކުރެވިދާނެ އަދި ވަކިންވެސް ނުވަތަ އެކަނިވެސް ކުރެވިދާނެ. ރަނގަޅު ގޮތަކީ ޖަމާޢަތުގަ ކުރުން. އޭރުންދޯ 27 ދަރަޖާގެ ޘަވާބު އަހަރެމެންނަށް ލިބިގެން ދާނީ. ދެން މިއޮތީ ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދުތަކުގެ ތެރެއިން ދެވަނަ ނަމާދެއް ގޮތުގަ ދަމު ނަމާދު. ދަމު ނަމާދަކީ އެއީ ރޭގަނޑުގެ ޢިޝާ ނަމާދަށްފަހު ކުޑަ އިރުކޮޅަކު ނިދާލުމަށްފަހު ތެދުވެ ކުރާ ނަމާދެއް. މި ނަމާދުގަ ގިނަވެގެން ކުރެވިދާނެ އެމީހަކު ކުޅަދާނަވެގެންވާ މިންވަރަކަށް މަދުމިނަކީ އެއީ އަށް ރަކުޢަތް. ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާން ދެމުން ކުރާ ނަމާދެއް މީ ދަމު ނަމާދަކީ. ދެން ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދުތަކުގެ ތެރެއިން ދެން އޮތް ނަމާދަކީ މީ ތަރާވީޙު ނަމާދު. މީ ތިކުދިންނަށް ވަރަށް ބޮޑަށް އެނގޭ ނަމާދެއް އެހެންނު. އެކަމަކު މި ނަމާދު ކުރާނީ އަހަރަކު އެއްފަހަރު އެހެންނު. މީ ވަރަށް ޚާއްޞަ މައްސަރެއްގަ އަހަރުމެންނާ ބައްދަލު ކުރާ ނަމާދެއް. މި ނަމާދުވެސް ޖަމާޢަތުގައިވެސް ކުރެވޭނެ، އެކަނިވެސް ކުރެވޭނެ. ތަރާވީޙު ނަމާދަކީ އެއީ ރަމަޟާން މަހުގެ ޢިޝާ ނަމާދަށްފަހު ފަޖުރު ލުމުގެ ދެމެދު ކުރާ ނަމާދެއް. މި ނަމާދުގަ ކުރާނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާން ދެމުން، ބޭނުމެއްޖިއްޔާމު އެމީހަކު ކުޅަދާނަ މިންވަރަކަށް މެދުމިން އަށެއް، ގިނަވެގެން އެމީހަކު ކުޅަދާނަ މިންވަރަކަށް ކުރެވިދާނެ. ދެން މިއޮތީ ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދު ތެރެއިން ފަހު ނަމާދެއް ގޮތުގަ މިއޮތީ ވިތުރި ނަމާދު. ވިތުރި ނަމާދަކީ މީ ރޭގަނޑުގަ ކުރާ ނަމާދުތަކުގެ ތެރެއިން އެންމެ ފަހުން ކުރަންޖެހޭ ނަމާދު. އަހަރެމެންގެ ފަރުޟު ފަސް ނަމާދު ތެރެއިން ފަތިސް ނަމާދަކީ މީ ނަމާދު ހުޅުވާ ނަމާދު ކަމަށް ވާ ނަމަ، ވިތުރިއަކީ މީ ހުރިހާ ނަމާދެއްގެ ލައްޕާ ނުވަތަ އެންމެ ފަހުން ކުރާ ނަމާދެކޭ ބުނެވިދާނެ. ވިތުރި ނަމާދު ކުރާނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާން ދެމުން، އެކަމަކު ވަކިން އެބަޖެހޭ އެއް ރަކުޢަތް ކުރަން. އެހެންވީމަ ތިންވަނައިން އަންނަ އަދަދު. މިސާލަކަށް މީހަކު ބޭނުންވަނީ ހަތް ރަކުޢަތް ކުރަން. އެހެން ވެއްޖިއްޔާމު ހަ ރަކުޢަތް ކުރާނީ ދެ ރަކުޢަތުން ދެ ރަކުޢަތުން ސަލާން ދެމުން، ހަތްވަނަ ރަކުޢަތް ކުރާނީ ވަކި. މިސާލަކަށް މީހަކު ބޭނުންވަނީ ތިން ރަކުޢަތް ކުރަން. އެހެންވެ ދެ ރަކުޢަތް ކުރާނީ އެއްކޮށް، ތިންވަނައިން ވާ ރަކުޢަތް ކުރާނީ ވަކި. އެހެންވީމަ ވިތުރީގަ އަންނާނެ އޮނަހިރި އަދަދު. އޭގެ މާނަޔަކީ 3، 1، 5، 7، 9، 11. މިގޮތަށް ވިތުރީގެ އަދަދެއް އަންނަން ޖެހޭނެ. އެހެންވީމަ ވިތުރި ނަމާދު ކުރާނީ މަދުވެގެން އެކެއް، މެދުމިން ތިނެއް، ގިނަވެގެން ބޭނުން މިންވަރަކަށް ނުވަތަ 11 ރަކުޢަތް ވެސް ކުރެވިދާނެ. ހަނދާން ބަހައްޓާތި، ތިންވަނަ ނަންބަރަށް އަންނަ އަދަދު ކުރާނީ އަބަދުވެސް ވަކިން. އެހެންވީމަ މިހާރު މި ހިއްސާ ކޮށްލަދެވުނީ ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދުތައް. އެހެންވީމަ މީގަ މިއަންނަނީ ހަތަރު ނަމާދެއް. އެއީ ފަރުޟު ފަސް ނަމާދާ، ދަމު ނަމާދާ، ތަރާވީޙު ނަމާދާ، އަދި ވިތުރި ނަމާދު. އެހެންވީމަ މިހާރު މި ކިޔާދެވުނީ އަހަރެމެން ކުރާ ނަމާދުތަކު ތެރެއިން ނަމާދުތައް ބެހިގެންވާ ދެވަނަ ބައި. އެއީ ޖަމާޢަތުގައްޔާ އެކަނި ކުރާ ނަމާދުތައް. އެހެންނު؟ ކަޅި. ތިޔަ ދަރިވަރުން ދެން ހިނގާބަލަ، ޖަމާޢަތެއްގަ ބައިވެރިވީމަ އަހަރެމެންނަށް ނުވަތަ ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވީމަ އަހަރެމެންނަށް ލިބެނީ ކޮންކޮން ފައިދާއެއްކަން ބަލާލަން. އެގޮތުން މުސްލިމުންގެ މެދުގަ އެއްބައިވަންތަކަމާ އުޚުއްވަތްތެރިކަން އުފެދޭ. އެހެންވީމަ ޖަމާޢަތެއްގަ ނަމާދެއްގަ ބައިވެރިވެއްޖެކަން ވާނަމަ، އަބަދު ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވެއްޖެކަން ވާނަމަ، އެއްކަލަ މީހުން ދެނިފެނިވެ ވާހަކަ ދައްކާ، އޭނާގެ ހާލު އަހުވާލު ގާތުން ބަލާ، އަދި ނުފެނިއްޖެކަން ވާނަމަ، ދެން ފެނުން އާ ވާހަކަ ކީއްވެގެންތޯ މިވެނި ވަގުތެއްގަ މިސްކިތަށް ނާދެވުނީ ނުވަތަ ޖަމާޢަތުގަ ބައިވެރިނުވެވުނީ. އެގޮތަށް އެމީހެއްގެ ހާލު ބަލާ، އެއްބައިވަންތަކަމާ އުޚުއްވަތްތެރިކަމުގެ ގުޅުމެއް އެބަ އުފެދިގެންދޭ. އަދި ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވީމަ މުއްސަނދިންނާ ފަގީރުންގެ ތަފާތު ނެތިގެން އެބަދޭ. އެހެންވީމަ ކުރީ ސަފު ހުންނަން ޖެހޭނީ މުއްސަނދިންކަމާ، ދެވަނަ ސަފު ހުންނަން ޖެހޭނީ ފަގީރުކަން، އެގޮތަކަށެއް ނުބަލާނެ. އެހެންވީމަ ޖަމާޢަތުގެ ނަމާދުގަ އެންމެން ވާނީ ހަމަހަމަ، ނުބަލާނެ މުއްސަނދިންނެއް އަދި ފަގީރުންނެއް. އެހެންމަ މުއްސަނދިންނާ ފަގީރުކަން އެބަ ނެތިގެންދޭ ތަފާތު. ދެން ވަގުތަށް ކަމޭ ހިތަން ދަސްވުން. އެމަ އަބަދު އަބަދު ޖަމާޢަތުގަ ބައިވެރިވާ ކުއްޖަކަށް ވާނަމަ އޭނާ ކިބާގަ ވަގުތަށް ކަމޭ ހިތަން ދަސްވާނެ. އަދި އޭނާ އިންތިޒާރު ކުރާނެ ދެން އޮތް ނަމާދު އޮންނާނީ ކޮން އިރަކު ކަމަށް އެ އަބަދު ހުންނާނީ ވަގުތަށް ބަލަބަލަ. ހަމަ އެއާ ހިސާބުން ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވީމަ އާ ރައްޓެހިން އެބަ ލިބޭ. މިސާލަކަށް ދުވަހަކު ނުފެންނަ މީހަކު ފެނިދާނެ މިސްކިތުން. އެމަ އޭނާޔަށް އެބަ ވާހަކަ ދައްކާލެވި، ކޮން ރަށެއްގެ މީހެއްތޯ، ކޮންކަހަލަ ކަމެއް ކުރުމަށްތޯ އައިސްގެން ތިއުޅެނީ، ކޮބާތޯ ބޭނުމަކީ، ވާހަކަ ދައްކާލެވި އޭނައަށް އަނެއްކާ އެބަ ގުޅުން ބަދަހިވެގެން ރައްޓެހިކަން ލިބޭ. ހަމަ އެއާއެކު މިސާލަކަށް މީހަކު ދެރަވެފަ އިނީ ޖަމާޢަތުގަ ދިޔައިރު، އޭނަ ކައިރި އެބަ އަހާލެވި ކިހިނެއް ވެފަތޯ މިއަދު އިންނަނީ، މިއަދު ހާދަ މޫޑު ތަފާތޭ، ހީވަނީ ކޮންމެސް ކަމަކަށް ވިސްނާހެން. އޭނަގެ ހާލު އަހުވާލު ބަލާ، އޭނަ އެދޭ ކަމެއް ފަހަރެއްގަ ކޮށްދޭން ވެސް ފުރުސަތު ލިބިދާނެ. މިސާލަށް ބުނެވިދާނެ ތިމަންނަ މިވަގުތު މިހުރީ ބަނޑުހައިވެފަ. އޭނަ އެއްކަލަ ފުރުސަތު ދެވި ގެޔަށް ގެންގޮސް ބަނޑުހައި ހޫނުކަން ފިލުވާލުމުގެ ފުރުސަތު ލިބޭ. އެމަ ހާލު އަހުވާލު ބެލި އާ ރައްޓެހިވުމަށް މަގުފަހިވެގެންދޭ ޖަމާޢަތުގެ ނަމާދުގަ ބައިވެރިވީމަ. އެމަ މި ހިއްސާކޮށްދެވުނީ ޖަމާޢަތުގެ ނަމާދުން ސަބަބުން އަހަރެމެން ލިބިގެންވާ ފައިދާތައް. ދެން ހިނގާ ބަލާލަމާ، ނަމާދާ ބެހޭ ގޮތުން ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާންކުރައްވާފައިވާ އާޔަތްތައް ބަލާލަން. މި އާޔަތަކީ ތިކުދިންނަށް އާ އާޔަތަކަށް ނުވާނެ. ސަބަބަކީ ޓީވީތަކުންނާ ރޭޑިއޯތަކުން ވަރަށް ގިނައިން ތިކުދިންނަށް އެނގޭ އާޔަތެއް މި ހިއްސާކޮށްލަނީ. ނަމާދުގެ ވަގުތު ކަނޑައެޅިފައިވާކަން އަންގާދޭ އާޔަތެއް މީ. إن الصلاة كانت على المؤمنين كتابا موقوتا. ހަމަކަށަވަރުން ނަމާދަކީ މުއުމިންތަކުންގެ މައްޗަށް ވަގުތު ކަނޑައެޅިގެން އޮތް ފަރުޟެއްކަމުގައިވޭ. އެމަ ނަމާދަކީ އަހަރެމެން މައްޗަށް ވާ ފަރުޟެއް. އަދި ޤިޔާމަތްދުވަހު އެންމެ ފުރަތަމަ ހިސާބު ބެއްލެވޭ ޢަމަލަކީ ނަމާދު. ނަމާދުގެ ޢަމަލު ރަނގަޅުވެއްޖެ ކަމަށް ވާނަމަ، ދެން ހުރި ހުރިހާ ޢަމަލުތަކެއް އެބަ ރަނގަޅުވެގެންދޭ. އަދި ނަމާދުގެ ޢަމަލު ގޯސްވެއްޖެ ކަމަށް ވާނަމަ، ދެން ހުރި ހުރިހާ ޢަމަލުތަކެއް އެބަ ގޯސްވެގެންދޭ. އަހަރެމެން ނަމާދެއް ނުކުރެވޭނެ ބޭނުންހާ ވަގުތުތަކެއްގެ. އެގޮތުން އަހަރެމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް އެބަ ބަޔާންކޮށްދީފައިވޭ، ނަމާދެއް ކުރަންޖެހޭނީ އެ ވަގުތެއްގާކަން. މިސާލަކަށް ފަތިސް ނަމާދު ކުރެވޭނީ ފަޖުރުގެ އަލިކަން ފާޅުވީންސުރެ އިރު އެރުމާ ދެމެދުގާކަން. މެންދުރު ނަމާދެއް ކުރެވޭނީ އިރު މެދުޖެހި އިރު އޭގެ ހިޔަންޏާ އެއްވަރުވުމުންކަން. އެމަ މިގޮތަށް ވަގުތުތަކެއް އެބަ ބަޔާންކޮށްދީފައިވޭ. އެ ވަގުތުތަކުގައި އަހަރެމެންގެ މައްޗަށް ނަމާދު ކުރުން ފަރުޟުވެގެން ވަނީ. އެމަ ސޯ އުއްމީދު ކުރަން ތިކުދިން ވެސް ވަރަށް ބޮޑަށް ނަމާދުގެ މި ޢަމަލަށް ނުވަތަ މި ކަމަށް ވަރަށް ބޮޑަށް ލޯބި ޖެހި، އެ ކަނޑައެޅިފައި ވަގުތުތަކުގެ ތެރޭގަ ނަމާދު ކުރުމުގަ ދެމިހުންނާނެ ކަމަށް. އަޅެ ތިޔަ ދަރިވަރުން ބުނެބަލަ، އަހަރެމެންނަށް ނަމާދު ނުކޮށް ހުރެވިދާނެތަ؟ ނުހުރެވޭނެ ދޯ؟ އެއްވެސް ކަމެއް ދިމާ ނުވިޔަސް ހުރެވިދާނެތަ؟ ނުހުރެވޭނެ. އެހެންނު؟ އެހެންނަމަވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ޙަޟްރަތުގަ ނަމާދު ނުކޮށް ނުވަތަ ނަމާދު ފަސްކޮށްލުމުގެ ޢުޛުރުތައް އެބަވޭ ބަޔާންކޮށްދީފަ. އެމަ ނަމާދު ނުކޮށް ދޫކޮށްލުން ޢުޛުރުވެވަނީ ދެ ޢުޛުރެއް. އެއީ ނިދުމާ ހަނދާން ނެތުން. އެހެންމަ ނިދާފަ އޮންނައިރު ވަގުތު ގެއްލިއްޖެ ކަމަށް ވާނަމަ، ނިދިން ހޭލެވުން އަވަހަކަށް ޖެހޭނެ އެ ނަމާދެއް އަދާކުރަން. އަދި ހަނދާން ނެތިފަ ހުއްޓަ، މިސާލަކަށް ގަޑިއެއް ނެތުން، ނޫނީ ބަންގި ގޮވާ އަޑު ނޭނގުން، ނޫނީ ހަނދާން ނެތިފަ ހުރި ކަމަށް ވާނަމަ، ހަނދާން ވީހާ އަވަހަކަށް ޖެހޭނެ އެ ނަމާދެއް އަލުން ކުރަން. އެގޮތުން ނަމާދު އަހަރެމެން ނުކޮށް ހުރެވޭނީ މި ދެ ޢުޛުރެއް ދިމާވީމަ. އެއީ ނިދުމާ ހަނދާން ނެތުން. އެހެންމަ ނިދުން ހޭލެވުން އަވަހަކަށް އެބަ ޖެހޭ ނަމާދު ކުރަން. އަދި ހަނދާން ވީހާ އަވަހަކަށް އަހަރެމެން އެބަ ޖެހެޔޭ ނަމާދު ކުރަން. އެހެންމަ މި ދެ ޢުޛުރު ފިޔަވާ ދެން ނޯންނާނެ އެއްވެސް ޢުޛުރެއް. ތިމަންނަ މިހިރީ ނުކައޭ، ތިމަންނަ އަދި މިހިރީ އަނި މި ގޭމް ނުނިމިގެން މަޑުކޮށްލާފައޭ، ތިމަންނަ މިހިރީ އަނި މީހަކު އަންނަން ދެންނޭ ނުކޮށް، އެގޮތަކަށެއް ނުބުނެވޭނެ. އެހެންމަ ﷲ ޙަޟްރަތުގަ ނަމާދު ނުކޮށް ފާއިތު ކުރެވޭނީ ނުވަތަ ނަމާދު ނުކޮށް އެ ނަމާދު ފަސްކޮށްލެވޭނީ އެ މީހަކަށް ދެ ޢުޛުރެއް މެދުވެރިވަންޏާއި، އެއީ ނިދުމާ ހަނދާން ނެތުން. ދެން ހިނގާބަލަ ބަލާލަން ނަމާދު ފަސްކުރުމުގެ ޢުޛުރެއް ދިމާވެއްޖެނަމަ ހަދާނީ ކިހިނެއްކަން. ސޯ ތިކުދިންނަށް ކުރިން ހިއްސާ ކުރިހެން ނަމާދު ފަސްކުރުމުގެ ޢުޛުރެއް ދިމާވެއްޖެނަމަ ވީ އެންމެ އަވަހަކަށް ޖެހެނީ ނަމާދެއް ކުރަން. އެ ނަމާދު ދެވަނަ ފަހަރު ކުރާ ކުރުމަށް މި ކިޔަނީ ނަމާދު ޤަޟާ ކުރުން. ނަމާދު ޤަޟާ ކުރުމަކީ ކޮބާ؟ ނަމާދު ޤަޟާ ކުރުމަކީ މެދުވެރިވި ޢުޛުރުގެ ސަބަބުން، އެއްކަލަ ހަނދާން ނެތުމާ ނިދުމުގެ ސަބަބުން ފާއިތުވި ނަމާދު އަލުން ކުރާ ކުރުމަށް މި ކިޔަނީ އެ ނަމާދެއް ޤަޟާ ކުރުން. އެމަ ޤަޟާ ކުރުމަކީ ހަމައެކަނި ޤަޟާ މި ބަހުގެ މާނަޔަކީ އެއީ ކުރާ ކަމެއް ދެވަނަ ފަހަރު ކުރުން، ކުރަން ޖެހޭ ކަމެއް ދެވަނަ ފަހަރު ކުރުން. މިސާލަކަށް އަހަރެމެންނަށް މެންދު ނަމާދު ކުރަން ޖެހޭ، އެހެން ނަމަވެސް ނިދާފަ އޮވެގެން އަހަރެމެން ނަމާދު ވަގުތު ގެއްލުނީ. އެމަ ދެވަނަ ފަހަރު އެ ކުރާ ކުރުމަށް މި ކިޔަނީ ޤަޟާ ކުރުން. މިސާލަކަށް ރޯދަ ޤަޟާ ކުރުމަކީ ކޮބާ؟ ރޯދަ ޤަޟާ ކުރުމަކީ ގެއްލުނު ރޯދައެއް އޭގެ ބަދަލުގަ އެ ރޯދަ އެހެން ދުވަހެއްގަ ހިފުން. އެއީ ރޯދަ ޤަޟާ ކުރުމަކީ. އެގޮތަށް ނަމާދު ޤަޟާ ކުރުމަކީ މެދުވެރިވި ޢުޛުރު. ގަސްތުގަ ދިމާވި ޢުޛުރެއް ނޫން. މެދުވެރިވި، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތުގަ ޤަބޫލު ކުރައްވާ ދެ ޢުޛުރު. ނިދުމާ ހަނދާން ނެތުން. މި މެދުވެރިވި ޢުޛުރުގެ ސަބަބުން ފާއިތުވި ނަމާދު އަލުން ކުރުމަށް މި ކިޔަނީ ނަމާދު ޤަޟާ ކުރުން. މިހާރު މިވަނީ ފިލާވަޅުގެ ހިއްސާކޮށްލަންޖެހޭ އެންމެހާ މައުލޫމާތު ހިއްސާކޮށް ނިމިފަ. އެކަމަކުވެސް، ފިލާވަޅުގެ މަސައްކަތަށް ދިއުމުގެ ކުރިން ހިނގާބަލަ، ދުވަހުގެ ފިލާވަޅުން މި ދެވުނު މައުލޫމާތު މިހާ ހިސާބަށް ހަނދާން ހުރީ ކިހާ މިންވަރަކަށްތޯ ބަލާލަން. އެހެންމަ ދުވަހުގެ ފިލާވަޅުގެ ކުރު ހުލާސާއަކަށް ބަލާލަން މިއުޅެނީ، ޖަމާޢަތުގެ ނަމާދަކީ ކޮބާ؟ ޖަމާޢަތުގެ ނަމާދަކީ، މާޝާﷲ، އެއީ އެއް ތަނެއްގަ އެއް އިމާމެއްގެ ފަހަތުގަ ސަފު ހަދައިގެން އެ ނަމާދުގެ ފަރުޟު އަދާކުރުން. އެހެންނު؟ ޖަމާޢަތުގެ ނަމާދުގެ ސަބަބުން އަހަރެމެން ލިބެނީ ކޮންކޮން ފައިދާތަކެއް؟ އަޅެ ކިޔާދީބަލަ. މާޝާﷲ، ހާދަ މޮޅޭ. އެކުވެރިން އެބަ ލިބިގެންދޭ، ވަގުތަށް ކަމޭހިތަން ދަސްވެގެންދޭ. އަދި ފަގީރުންނާ މުއްސަނދިންގެ ތަފާތު ނެތިގެންދޭ. އަދި އެބަ އެއްކަން. އެ ކޮންކަމެއް؟ ވަރަށް ރަނގަޅު. އެއީ ޖަމާޢަތުގެ ބައިވެރިވާ ބައިވެރިންގެ މެދުގަ އެކުވެރިކަމާ އުޚުއްވަތްތެރިކަން އުފެދިގެން އެބަދޭ ދޯ؟ ދެން އޮތީ ނަމާދަށް ސަފު ހެދުން. ކިހިނެއް ނަމާދަށް ސަފު ހަދާނީ؟ ނަމާދު ކޮށްދޭ މީހަކަށް ކިޔަނީ ކޮން ނަމެއް؟ އިމާމް. ނަމާދުގެ ބައިވެރިވާ މީހަކަށް ކިޔަނީ ކޮން ނަމެއް؟ މައުމޫމް. އެމަ ނަމާދަށް ސަފު ހަދާއިރުގަ ނަމާދު ކޮށްދޭ މީހާގެ ފަހުން ދެން ކަނާތް ފަރާތު މަޑުކުރާނީ، އެއަށްފަހު ވާތުގަ މަޑުކޮށް ސަފުތައް ފުރަމުން ދާނީ. ސަފުތައް ހަދާއިރު ހުންނަން ޖެހޭނީ ކިހިނެއް؟ ސީދަލަށް، އެއްވަރަށް، ކޮނޑާ ކޮނޑު އަދި ފަޔާ ފާ ޖެހިގެން. އެހެންނު؟ ދެން މިއޮތީ ނަމާދުގެ ބެހިގެންވާ ބައިތައް. ނަމާދުގެ އަހަރެމެން ކުރާ ނަމާދުތައް ބެހެނީ ކިތައް ބަޔަށް؟ މާޝާﷲ، ތިން ބަޔަށް. އެއީ ހަމައެކަނި ޖަމާޢަތުގަ ކުރާ ނަމާދު، ޖަމާޢަތުގައްޔާ ވަކިން ކުރާ ނަމާދު، ހަމައެކަނި ވަކިން ކުރާ ނަމާދު. އެހެންނު؟ އެމަ އުއްމީދު ކުރަން މިހާރު ނަމާދުގެ ބައިތަކުގެ ތެރޭގަ ހިމެނޭ ބައިތައް ރަނގަޅަށް އެނގި، އަދި އެއިން ކޮންމެ ބަޔަކަށް އަންނަ ނަމާދުތައް ވެސް މިހާރު ތިޔަ ދަރިވަރުންނަށް އެނގިގެން ދާނެ ކަމަށް. ދެން މިއޮތީ ނަމާދު ފަސްކުރުމުގެ ޢުޛުރުތައް. ނަމާދު ފަސްކުރެވޭނީ ކޮން ޢުޛުރުތަކެއް ދިމާވެގެން؟ ކިތައް ޢުޛުރު؟ ތިން. އެ ކޮން ޢުޛުރުތަކެއް؟ ވަރަށް ރަނގަޅު، މާޝާﷲ. އެއީ ނިދުމާ ހަނދާން ނެތުން. ދެން މިއޮތީ ނަމާދުން ލިބޭ ސަވާބު. ކޮބާ އަހަރެމެންނަށް ނަމާދުން ލިބޭ ސަވާބަކީ؟ މާޝާﷲ. އެކަނި ކުރާ ނަމާދަށްވުރެ ޖަމާޢަތުގަ ކުރާ ނަމާދުން އެބަ ލިބިގެންދޭ ކިތައް ގުނަ ސަވާބު؟ މާޝާﷲ، 27 ދަރަޖަ. އެހެންނު؟ ދެން މިއޮތީ ނަމާދު ޤަޟާ ކުރުން. އެންމެ ފަހުން ސޯ ހިއްސާކޮށްދިން މައުޟޫޢު. ކޮބާ ނަމާދު ޤަޟާ ކުރުމަކީ؟ ވަރަށް ރަނގަޅު، މާޝާﷲ. އެއީ މެދުވެރިވި ޢުޛުރުގެ ސަބަބުން ފާއިތުވެފައިވާ ނަމާދެއް އަލުން ކުރުން. އެހެންނު؟ އެމަ މިހާރު މި ބަލާލެވުނީ މިއަދު ސޯ ހިއްސާކޮށްދެވުނު ފިލާވަޅުގެ ހިމެނޭ ކުރު މައުލޫމާތަށް ނުވަތަ ކުރު ޚުލާޞާއެއް. އެހެންނު؟ މިހާރު މިވަނީ މިއަދުގެ ފިލާވަޅުގެ މަސައްކަތާ ހިސާބަށް އާދެވިފަ. މިއަދުގެ ފިލާވަޅު ސޯ މި ހަވާލުކުރަނީ ދެ ސުވާލެއް. އެހެންމަ ވަރަށް ރަނގަޅަށް މި ދެ ސުވާލުގެ މަސައްކަތް ކޮށްލާފަ، އެކުއްޖެއްގެ ނަމާ ކުލާސް ވަރަށް ރަނގަޅަށް ޖަހާލުމަށްފަހު، ސޯޔަށް ވައިބަ ކުރާނީ. ސޯ އުއްމީދު ކުރަން ވަރަށް ވެސް ގިނަ ދަރިވަރުން މި މަސައްކަތް ރަނގަޅަށް ކޮށް ނިންމާލާނެ ކަމަށް. ހިނގާބަލަ މި މަސައްކަތު ކުރަންޖެހެނީ ކޮން ކަމެއްތޯ ބަލާލަން. ފުރަތަމަ އިނީ ދޭހަ ކިޔުމަށްފަހު ޖަވާބު ލިޔެ. އެމަ އެއް ސުވާލު މިއޮތީ. ހިނގާބަލަ އެ ސުވާލަކީ ކޮބާތޯ ބަލާލަން. އާބިދާ ބޮބިތައް މޫދަށް ލުމަށްފަހު ގެއަށް އައިސް ޠާހިރުވެގެން މެންދުރު ނަމާދުކޮށް އަރާމުކޮށްލަން ފަތްޖެހި ގޮނޑީގަ އޮށޯތްތަނާ ނިދިއްޖެ. ކުއްލިއަކަށް ހޭއެރީ މިސްކިތުން މަޣްރިބް ނަމާދުގެ ގަމަތްދޭ އަޑަށެ. މި ހާލަތުގަ އާބިދާގެ އަސުރު ނަމާދާ މެދު ކަންތައް ކުރާނެ ގޮތަކީ ކޮބާ؟ އަދި އެއީ ކީއްވެ؟ އެހެންމަ މި ދޭހައިގެވެން ދެ ސުވާލު. ފުރަތަމަ މި ޖެހެނީ އަސުރު ނަމާދާ މެދު އާބިދާ ކަންތައް ކުރާނެ ގޮތް ބުނެދޭން. އަދި އެއަށްފަހު އެއީ ކީއްވެގެންކަން ވެސް އެބަ ޖެހޭ ބުނެދޭން. ދެން މިއޮތީ ދެވަނަ ސުވާލު. ދެވަނަ ސުވާލު ވަރަށް ރަނގަޅަށް އަޑުއަހާތި އިނގޭ. މި ޖެހެނީ ހަތަރު ސުވާލަކަށް ޖަވާބު ދޭން. ތިކުދިން ފެނޭނު ކޮންމެ ސުވާލެއްގަ ވެސް ދަށުރޮނގު ދަމާފައިން ބަހެއް. އެހެންނު؟ އެހެންމަ މި ޖެހެނީ ދަށުރޮނގު ދަމާފާ ބަސް ރަނގަޅުކޮށް ޖުމްލަ އަލުން ލިޔަން. ހަމައެކަނި މި ދަށުރޮނގު ދަމާފާ ބަހެއް ނޫން ތިކުދިން ރަނގަޅު ކުރާނީ. ތިކުދިން މި ޖެހެނީ މި ޖުމްލަ އެއްކޮށް ރަނގަޅު ކުރަން. ދަށުރޮނގު ދަމާފާ ބަހަކީ އެއީ ޖުމްލައަށް ގުޅޭ ބަހެއް ނޫން. އެހެންމަ ތިކުދިން ސޯދި މައުލޫމާތުގެ އަލީގަ މި ޖެހެނީ މި ބަސް ރަނގަޅު ކޮށްލުމަށްފަހު ޖުމްލަ ރަނގަޅަށް އެއްފަހަރު ލިޔެލަން. އެހެންމަ ފުރަތަމަ ސުވާލުގަ މިއޮތީ ޖަމާއަތަކީ ދަށުރޮނގު ދަމާފަ އިނީ ފަސް މީހުން ނުވަތަ އެއަށްވުރެ ގިނަ މީހުންނޭ. އެހެންމަ ރަނގަޅު ޖަވާބު ލިޔުމަށްފަހު ޖުމްލަ އެއްކޮށް ތިކުދިން މި ޖެހެނީ ލިޔެލަން. ދެވަނަ ސުވާލުގަ މިއޮތީ ފާއިތުވެފައިވާ ކަމެއް ދެވަނަ ފަހަރަށް ކުރުމަށް ކިޔަނީ ފަރުޟު. އެހެންމަ މީގެ ދަށުރޮނގު ދަމާފަ މިއޮތީ ފަރުޟު އަދާކުރުމޭ. އެހެންމަ ފަރުޟު އަދާކުރުން މީ ރަނގަޅު ބަހެއް ނޫން. އެހެންމަ މިތަނަށް އެންމެ ގުޅޭ ބަހެއް ލާފަ ޖުމްލަ އަލުން ލިޔެލަން މި ޖެހެނީ. ތިންވަނައިން މިއޮތީ ނަމާދު ފާއިތުވުމުގެ އުޒުރަކީ ކުޅުމާ ދަތުރު ދިއުމޭ. އެހެންމަ މި ޖަވާބު ރަނގަޅެއް ނޫން. އެހެންމަ ރަނގަޅު ޖަވާބު ފާހަގަކޮށްލާފަ ޖުމްލަ ރަނގަޅަށް ލިޔެލަން މި ޖެހެނީ. އެންމެ ފަހު މަސައްކަތެއް ގޮތުން މި އިންނަނީ ނަމާދު އިސްވެ، ނަމާދު ކޮށްދޭ މީހެއް މި ކިޔަނީ މައުމޫމޭ. އެހެންމަ މައުމޫމް އެއީ ރަނގަޅު ބަހެއް ނޫން. އެހެންމަ ކޮބާހޭ ސޯދިން މައުލޫމާތުގެ އަލީގަ މިއާ ގުޅޭނެ އެންމެ ރަނގަޅު ބަހަކީ؟ އެ ބަސް ލިޔެފަ ޖުމްލަ ރަނގަޅަށް ލިޔެލަން މި ޖެހެނީ. އެހެންމަ ސޯ އުއްމީދު ކުރަނީ މި މަސައްކަތް ވަރަށް ރަނގަޅަށް ތިކުދިން ހަދާލާގެން އަދި ތިކުދިންނަށް މި ފަސޭހަ، އަދި މި މަސައްކަތަކީ ތިކުދިން ވަރަށް ބޮޑަށް ފަސޭހަވެގެންދާނެ މަސައްކަތެއް ކަމުގަ. އެހެންމަ މުޅިން އާ ދުވަހަކަށް އަނެއްކާވެސް އާ ފިލާވަޅަކީގަ ބައްދަލުކުރުމަށްޓަކާ ސޯ ވަކިވެލަން. ވަކިވުމުގެ ކުރިން ހިނގާ ހުރިހާ ދަރިވަރުން ވެސް މަޖިލީހުގެ ކައްފާރަ ކިޔާލަން. سبحانك اللهم وبحمدك، أستغفرك وأتوب إليك. ހުރިހާ ކުދިންނަށް ވެސް ބާއްޖަވެރި ރައްކާތެރި ދުވަސްތަކަކަށް އެދެން. والسلام عليكم ورحمة الله وبركاته. DPS Tele Class.